백일해란 백일해균에 의한 호흡기 감염병으로 기침이 100일 동안 지속된다는 의미로 백일해란 이름이 지어졌습니다. 전염성이 매우 높기 때문에 우리나라에서는 2급 법정 감염병으로 지정되어 있습니다. 발열은 없거나 심하지 않고 콧물이나 가벼운 기침 증상이 1, 2주간 있다가 발작성 기침으로 진행되는데, 발작적인 심한 기침이 연속되면 숨이 차기 때문에 기침 끝에 갑자기 숨을 강하게 들이마시면서 특징적인 읍 하는 소리가 발생합니다. 심한 기침 때문에 얼굴이 빨개지고 눈이 충혈되며 토하거나 끈끈한 점액가래가 나오기도 합니다. 이런 발작기는 보통 2주에서 4주 정도 지속됩니다. 한편 백신을 접종한 소아나 성인의 경우에는 발작기에도 기침이 심하지 않을 수 있습니다.